జల్లు తెరిచే పూల కళ్ళు గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు పట్టు పరిగిణి కట్టి సుక్కల వరసలు పెట్టి సక్కని ముగ్గులు కట్టి వచ్చేదే సంక్రాంతి కోడితో పందెము కట్టి ఎట్లతో పరుగులు పెట్టి ఊరే ఉరకలు వేసే ఉత్సవమే సంక్రాంతి రంగుల పుట్టిల్లు తెలుగులో గిల్లు ముగ్గులతో వాకిట విరిసే హరివిల్లు కురిసే మంచు జల్లు తెరిచే పూల కళ్ళు గొప్పెమ్మల తలపై పువ్వులు వర్ధిల్లు కొత్త అల్లుళ్ళతో కోనసీమ మురిసెనంట దేశ విదేశాల్లో ఉన్న తెలుగు బిడ్డలంతా ఊరిని తలుచుకుని తన్మయమే చెందెనట్టు వచ్చిన శ్రీనివాసుడు పద్మావతి దేవిని పరిణయమాడటంతో ఇద్దరి మధ్య జరిగిన చిన్న ఘట్టం వీరు ప్రదర్శిస్తారు. లక్ష్మీదేవి చాలు చాలు చాలునయ్యా నీదు మాయ మాటలు చాలు నీదు మాయ మాటలు వింటూ మోసపోవుట కొత్త కాదు కళ్ళగొల్లి మాటలు వద్దు ధర్మపత్ని అయిన నేను నీపై అలుగుట మురికము కాదా అంతలోన మరియప్ప పెళ్ళ ఇచ్చి రైతుల కలలను తీర్చి పల్లెకు సరదా తెచ్చే పండుగ ఈ సంక్రాంతి పచ్చి పాల జల్లు పచ్చని పొదరిల్లు పైరు ఉండటం చదువు అంటే కేవలం చదువుకోవటం ఉద్యోగం చేయటం ఉపాధి కోసం ఒక్కటే కాదు ఆటపాటలు సాంస్కృతిక కార్యక్రమాలు మరి ఇలాంటి మనుషులు అంటే సామాజిక స్పృహ ఇవన్నీ కూడా కలిగి ఉంటేనే మరి ఆ విద్యార్థి ఉత్తర దిక్కున బాణుడి సంచారం పుట్టి